ผู้บ่คุ้นเคย ผู้บ่มีส่วนเข้าใจ อาจสิเกิดความบ่ฮู้จัก คือกันกับเฮาเปลี่ยนวิถีของการเป็นอยู่มาอยู่ในโลกแบบ นี่เรียกว่าภาคาสาวพัสตร์ ต้องอาศัยความรู้สึกที่มีลักษณะ เรียกว่าเอาใจใส่แน่ เพราะการมาใช้ชีวิตในโลกแบบอาศัยผู้อื่นจะต้องมีส่วนของความพร้อมหลายๆ อย่าง อย่างน้อยก็เป็นส่วนหนึ่งที่เฮาสิต้องให้ความรู้สึกกัน เช่นการมีส่วนกับการทำหน้าที่ เดินตามหลักที่มันมีส่วนเกี่ยวกับธรรมกับวินัย วินัยก็คือระเบียบ ระเบียบหลักการ เฮาก็ให้มันพร้อม จั่งซั้นการสมาทานพรรษา ก็ให้ฮู้จักว่าเพิ่นเฮ็ดกันจั่งใด ต้องอาศัยเจ้าของเด้ นี่ก็บ่หลายดอก เป็นภาษาบ่กี่ประโยค ก็ให้มันมีส่วนพร้อม อย่าให้ผู้อื่นมองเฮาในแง่ลบ แง่บ่เอาใจใส่ แง่บ่ให้ความสำคัญ เฮาก็ให้ความสำคัญกันแน่ เพราะคำมีส่วนให้ข้อมูล เพื่อเป็นส่วนประกอบกับการทำหน้าที่ เพื่อเป็นส่วนหนึ่งกับผู้มีส่วนร่วมที่ได้รับทราบรับรู้กัน ฉะนั้นการสมาทานอยู่จำพรรษาก็บ่หลาย ครูบาอาจารย์เพิ่นเฮ็ดให้เป็นหลักการไว้ เพื่ออิหยัง ก็เพื่อให้มันมีส่วนเป็นหลักเป็นจุดยืน ถึงสิบ่มีหลายประโยค แต่ว่ามันก็มีความหมาย มีความหมายว่าสิอยู่ในพื้นที่นี่ อยู่ในสถานที่นี่ ตลอดไตรมาส 3 เดือนจั่งซี้แหละ ใน 3 เดือน แต่ละวันบัดนี้ เฮาก็ต้องมีส่วนปรับโต ปรับโตให้มันทันเหตุการณ์กับกาลเวลา ก็ให้มันพร้อม จั่งซั้นคำสมาทานอยู่จำพรรษาก็บ่หลายประโยค เพิ่นเอิ้นว่าเป็นส่วนหนึ่ง ผู้ร่วมในที่ประชุมสิได้รับทราบ รับอนุโมทนานำ สาธุนำ เพิ่นว่าจั่งใด อิมัสมิง อาวาเส หรือวิหาเร จั่งซี้ อิมัสมิง อาวาเส อิมัง เต มาสัง วัสสัง อุเปมิ จั่งซี้แหล้ว ก็ให้มันได้ ให้มันชัดเจน ให้มันคล่องโต นี่มันเป็นส่วนเฮาทำหน้าที่ สมกับว่าเฮาได้มีส่วนตั้งจิตตั้งใจมาทำ เพราะการทำจั่งซี้ อาศัยความเอาใจใส่แน่ อันนี้ก็ให้ความสำคัญ และการมีส่วนกับการทำกิจกรรมประจำวัน การทำวัตรจั่งซี้แหละ เจริญพุทธคุณ ธรรมคุณ ตลอดถึงการสาธยาย อันเป็นส่วนหนึ่งของหลักการ ก็ให้มันพร้อม จั่งซี้นะ ให้มันได้ นี่ถือว่าเฮา มีส่วนเอาใจใส่ เรียกว่าให้ความรู้สึกเจ้าของแหน่ ของหมู่นี้ก็ แล้วก็มีส่วนเกี่ยวกับการทำประโยชน์ในการเกี่ยวกับสังคม กิจกรรมในสังคม ปกติชาวโลกหรือชาวบ้านบางเทื่อ เขาอยากมีส่วนของการทำคุณงามความดี เช่นทำบุญจั่งซี้แหละ เฮาเอิ้นว่าการให้ทาน ก็มีส่วนของการนำหลักคำสอนอันเป็นส่วนหนึ่งมามีส่วนสาธยาย เฮาเอิ้นว่าเจริญพระพุทธมนต์จั่งซี้แหล้ว ก็ให้มันคล่องโต ให้มันชำนาญ ให้มันมีส่วน บ่ต้องเกิดความรู้สึกวิตกกังวลเก้อเขิน อาศัยความจำ ความจำถ้าเฮาบ่ฝึกบ่หัดแน่ มันก็เบิดสภาพไป จั่งว่าสมัยโบราณเพิ่นถ่ายทอดทางความจำ ถ่ายทอดมาถึงคราวมันสิมีส่วนเสื่อมโทรม เพิ่นจั่งมีส่วนจารึกเป็นอักษรลงสู่ใบลานจั่งซี้นะ อันนี้ก็ให้ความสำคัญกันจั่งซั้น การเข้าก็พรรษาก็ต้องมีการปรารภ การบำเพ็ญเพียร เรียกว่าการเจริญจิตตภาวนา การเดินเพิ่นก็เอิ้นว่าเดินอย่างมีสติ เดินอย่างผ่อนคลาย เดินอย่างบ่มีความรู้สึกวิตกกังวล ปรับตัวให้อยู่ในรูปแบบ บ่ลุอำนาจ อันมีส่วนของเครื่องบดบัง เครื่องบดบังก็บ่แม่นรูป บ่แม่นวัตถุสิ่งของเด้ มันเป็นส่วนหนึ่ง เอิ้นว่าอุปสรรค หรือเครื่องกางกั้นหมู่นี้แหละ เพราะปกติคนเฮามันมีส่วนสัญญาอารมณ์ เคยมีส่วนจั่งซั้น อันมามีส่วนอยู่ในพื้นที่ มันก็บ่มี มันก็ไปตามรูปแบบของสัญญาจั่งซั้นนะ อันนี้ก็ควบคุมเจ้าของแน่ แล้วก็ฝึกหัดนั่ง นั่งแบบขาขวาทับขาซ้าย มือขวาทับมือซ้าย แล้วก็ตั้งกายให้ตรง ดำรงสติ บ่พะวงเรื่องอดีต นั่น บ่กังวลเรื่องอนาคต จั่งซี้แหละ ปรับตัว ฝึกหัด ฝึกหัดอยู่ในรูปแบบ เรียกว่าปัจจุบัน จั่งซี้แหละ จั่งซั้นเพิ่นให้ตั้งสติ ตั้งสติ ตั้งกายให้มันตรง ระบบความทรงโตให้มันดีๆ อย่าให้มันมีส่วน จั่งซี้เฮาก็ต้องฝึกต้องหัดได้ นี่ อันนี้ก็เป็นส่วนหนึ่งของการสร้างความรู้สึกของความบ่ประมาท ของความมีสติ บ่พะวงเรื่องอดีตอนาคต แล้วเฮาก็มากำหนดบัดนี้ กำหนดพื้นที่คือกันกับเฮาสิตั้งถิ่นฐาน เฮาต้องสำรวจพื้นที่ สำรวจด้านที่เฮามีส่วนอยู่แล้ว อย่างเฮามีร่างกายนี่ เฮาก็มีอยู่ เฮาก็มาสำรวจดู กายนี่มันเป็นส่วนประกอบของวัตถุที่มารวมกันเป็นรูปเป็นร่าง หรือระบบเซลล์ที่มีการขยายตัว จั่งซี้แหละ เซลล์ที่มันมีส่วนขยายตัวจากหนึ่งเป็นสอง จากสองเป็นสี่ จากสี่เป็นแปด จากแปดเป็น 16 จาก 16 เป็น 32 จั่งซั้นนะ เซลล์ต่างๆ ที่มันมีส่วนขยายตัว ในรูปขาขึ้นขาลง ขาขึ้นเฮาก็ว่าเจริญ ขาลงเฮาก็ว่าเสื่อม จั่งซี้แหละ สภาวะจั่งซี้เพิ่นเอิ้นว่าสัจธรรม สัจธรรมของความเป็นจริง ที่มันทำหน้าที่ ก็เอามามีส่วนกำหนดดู ดูเป็นแต่สักว่า กายเป็นแต่สักว่าธาตุ เป็นแต่สักว่าธรรม กาลเวลาผ่านไปผ่านไป มีส่วนบ่งบอกถึงความบ่คงทนถาวร เฮาก็เอามามีส่วนประกอบ วางตัววางตน ลดมานะ ละความสำคัญตัวสำคัญตน จั่งดอก มันจั่งซี้ สมกับว่าเฮามามีส่วนเรียนรู้ เข้าใจ เข้าใจแจ่มแจ้ง อยู่ในรูปแบบเรียกว่ามีความเห็นที่ถูก เรียกว่าสัมมาทิฏฐิ นำหลักการเพิ่นเอิ้นว่าสัมมาทิฏฐิ ในหลักการหนึ่งเพิ่นเอิ้นว่าทำลายสิ่งมีส่วนบดบังห่อหุ้มจั่งซี้แหละ ก็มีส่วนทางฌาน เอามาฝึกมาหัด การพักผ่อน การคลาย หมู่นี้คือกัน ก็อย่าให้มากหลาย ให้อยู่ในรูปแบบที่พอเหมาะพอดี นี่ การมีส่วนการคลายก็บ่เกิน 6 ชั่วโมง ส่วนมากมันก็สิมีอยู่ 3-4 ชั่วโมงเป็นหลัก อันนี้ก็ให้ฮู้จักทำหน้าที่ แล้วก็คอยฟังกิจกรรมที่เฮามีส่วนตกลงกันไว้ ก็เฮาก็ตื่นโตแหน่จักหน่อย ซั่นดอก มันจั่งสิมีส่วนของความรู้สึก ได้มีส่วนเรียนรู้กันไป มื้อนี้ก็ว่าสิแยกย้ายกันไปจำพรรษา คิดว่าจะไปจำพรรษาบ่อนมันบ่สะดวกปานใด เพราะเฮาเคยมาในรูปแบบบ่สะดวก เกิดขึ้นมาก็บ่แม่นว่า นี่มันมีส่วนพร้อมมา การมีส่วนกับการกินหมู่นี้ มันก็ยังบ่ทันเป็น อาศัยผู้มีน้ำจิตน้ำใจ แนะนำสั่งสอน และก็ถนอมให้เกิดความรู้สึก มันก็อาศัยกันมาจั่งซั้น นี่คือกัน เอาไปพื้นที่บ่สะดวก มันก็เป็นเรื่องของธรรมชาติ ทุกอย่างมันเป็นส่วนให้เกิดความรู้สึกต้องปรับโต ไปจำพรรษาพื้นที่บ่สะดวกก็บ่เป็นหยัง ถือเป็นเรื่องธรรมดา เคยอยู่ในพื้นที่แบบนี้มาตั้งแต่อายุยังบ่ทันหลาย นี่มันก็มีส่วนให้ความรู้สึกได้ความคุ้นเคย ได้เคยสัมผัส เช่นเฮาเกิดขึ้นมาก็ มันก็เป็นส่วนประกอบจั่งซั้น จะต้องเป็นภาระ ภาระในการดูแล ภาระในการบำรุง ทุกอย่างก็ต้องเป็นภาระ เพราะร่างกายมันเป็นส่วนประกอบของภาระ อันนี้ก็ต้องเข้าใจจั่งซั้น แยกย้ายกันไปก็ไปทำหน้าที่ศึกษาธรรมวินัย นี่อันเป็นส่วนหนึ่งของหลักธรรมคำสอน มันมีส่วนเป็นประโยชน์